హాయ్ గైస్, వెల్కమ్ టు మై ఛానల్. ఈ రోజు మనం తుమ్ములు అనేవి మనకి ఎందుకు వస్తాయి దాని గురించి మనం తెలుసుకుందాం. వన్ స్మాల్ రిమైండర్, ఏ పాయింట్లో నా ఇన్ఫర్మేషన్ మీకు వాల్యుబుల్గా అనిపిస్తే నా ఛానల్ తప్పకుండా సబ్స్క్రైబ్ చేసుకోండి, అలానే లైక్ చేయండి. అప్పుడు ఎక్కువ మందికి నా ఇన్ఫర్మేషన్ అనేది రీచ్ అవుతుంది. మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీకి షేర్ చేయండి, వాళ్ళు హెల్దీ ఇన్ఫర్మేషన్ తెలుసుకుంటారు. ఇంకా లేట్ ఎందుకు మన టాపిక్లో వెళ్ళిపోదాం. తుమ్ములు రావడం అనేది అందరిలోనూ జరుగుతూ ఉంటుంది. వీటిని ఎంత ప్రయత్నించినా నియంత్రించలేం. అయితే అసలు తుమ్ములు రావడం కారణాలు ఏంటో ఇప్పుడు మనం తెలుసుకుందాం. ఎప్పుడైతే దుమ్ము, ధూళి, పొగ ఇంకా ఇతర సూక్ష్మ కణాలు మన నాసికా రంధ్రంలోకి ప్రవేశించి చిరాకు కలిగించడంతో తుమ్ములు అనేవి వస్తాయి. ఇవి మన ముక్కులోని డస్ట్ ని క్లియర్ చేస్తాయి. వల్ల ముక్కుకి బ్యాక్టీరియా నుంచి రక్షణ అనేది పొందగలం. తుమ్మడం ద్వారా ముక్కులోని సూక్ష్మజీవులు బయటికి వెళ్తాయి. ఏదైనా వ్యాధులు ఉన్నప్పుడు తుమ్ముల ద్వారా ఆ వ్యాధి వేరే వారికి సంక్రమించే ప్రమాదం కూడా ఉంది. అందుకని తప్పనిసరిగా తుమ్మేటప్పుడు చేతిని అడ్డు పెట్టుకోవాలి. కొన్నిసార్లు ఈ తుమ్ములు అనేవి ప్రమాదకరంగా కూడా మారతాయి. కొన్ని సీజన్లలో కొంతమందికి ఆరోగ్య సమస్యల కారణంగా కూడా ఎక్కువగా తుమ్ములు అనేవి వస్తాయి. అలాంటప్పుడు ముక్కులో రక్తస్రావం జరిగే ప్రమాదం కూడా ఉంటుంది. అటువంటి సమయంలో తగిన జాగ్రత్తలు తీసుకోవాలి త్వరగా. అలానే డాక్టర్ని కూడా సంప్రదించాలి. ఇంకా ఎట్టి పరిస్థితుల్లోనూ తుమ్ము అనేది ఆపుకోకూడదు. ఇలా తుమ్మును ఆపుకోవడం అనేది చాలా ప్రమాదకరం అని వైద్యులు హెచ్చరిస్తున్నారు. ఇప్పుడు అర్థమైంది కదా మీ అందరికీ తుమ్ములు అనేవి ఎక్కువగా ఎందుకు వస్తాయనేది. For more videos, please like and subscribe my channel. Thank you for watching my video.